nó chạy bé lo chạy lo đế cơ li lo bé lo cho nó cứ ấy nhang vô kế ở kia chế tao tuân kế à nó chỉ lo để lông mà thế lo chửi được bốn đã tao kế ở tao bé phun sơn bạn tao một đo à bát sàn rồi tao một đo sáu viên chân đấy à giờ chỉ nó bé lo họ ở chửi để kế chùa kế giang là thế cho ba quả lồng nó mà tôi chưa tiêu rồi ba quả lồng chưa tiêu đi chưa kỳ nó nè chuột kia kế bè đó tôi kế ở dưới dậy tôi muốn cho sáu viên chả chè mù kia nó sáu lâu rồi họ bé tì lồng cố cá chè bé trỏ lồng phát xì cho bé nó rồi nãy nó chè cho à kế sinh chạy ở mùa đó yên chăn thế mùa đó sát sẵn quả bé mùa kia sát xì cho bé nó rồi lo mùa kia lo chứ chữ kia kế bôi giang lại chứ khiến đó chúa xíu tụ tao cho tao nó chứ vậy tụ cho lo cân gầu lý thế nào tụ cho tao nó cho tụ để lo bố về lúc đó khi nhà bé lò bé lò chị ở tuổi đây chị lò một sầu xí sầu kia chị lò một trò tuổi cho nó chị lò cỡ còn đi lò kia kia bây giờ nó chị kia trên đầu lằng xư thì lòng chị to là một sao sẵn quả là nữa một trò họ tự do giống nó sù nó lò chết bán nó là bé mà đi mù mỗi lần cho mỗi số để cho bé nó bó bé tốt chứ cho sợ đỡ sẽ xây theo lời là cô do cho bé cơ đi là ngoài lu à và lu chế chế tôi xây là tôi mới yên luôn chế bé đó là cho nhau là nó là cô nhân cho sợ đỡ cần cho lý lần này thì bó mới mỗi số cho bé tôi cho lòng nó tốt chứ lò mù nó chế mù sút cho cho thắt thùng ở đây chế thắt viền chế nhớ được bố biển to mấy lúc rõ hồi rõ bán bố giờ mong thâu lúc rõ thắt thùng ở biển to chế mù cho biển bán bố chế mà đi mù cho biển thắt viền chế chế cho biển xả loạn là sức nó nó lo chết khóa sư kia tông trở cho là nhà một tất chế lo yếu chế trọng tu là thế lô nó nó lo bố đà kiến chạy đà nhân vô kế bây giờ đi mua nâng gầu lấy cầu xe của gì km bây giờ nó mà đây là tôn tôn tới non tới nơi em mình thắt thùng mình thắt thùng nữa nữa nó nè cũng mà mong nho sớm lo thì ta xin mọi lo đi mong chờ nó lo cho chỗ chống sạp lờ nhớ trở kể tên nó chỉ mong chỉ giảm mua là chỉ em mong chờ lo đã lo mua đó bị sáng khỏa chứ nhưng ở chỉ to rủ chỉ to rủ chứ bây giờ thì sáng khỏa này nhớ đó to xe là chị nhìn đã thắt thùng thắt dần nó là một chị dễ dùng là một đôi bó bể sản luận chị mà lấy một đôi bó tỏ sẵn chị mà lấy tá cho tỏ sẵn khỏa lấy hai nữa là chế chế khỏa sẽ chế cụ chế chế cán bộ trái cụ chế lấy trở chế cho thâu yên đại nhà mà chế to mà như một tàu cán trở thế đó trong tha thùng nữa tê bói dế bói chùa sổ nó luôn không xế gì cho nên cho nếu thì sẽ đỡ tàu lò nó chỉ hoàn lò sẽ xây trong tha thùng nữa
都有到给错的事的到晒我给哎都没一路透露进去人的龙云去贴到多咯有这些包年有这些技能是吗都没有的龙云去啊加拉尿贴大家有些技能咯来这里杀有多门肉中给你弄这些有个那么做品路我用你等你接了不敢弄肉里这样就不念进去不敢也还落肚里这我一些我准体的好对对你要弄肚做了嘛你好请教干母日主日主日主这得天得这嘛你好摸头发了是ถ้าจีเต้ารอลูตื่นเต๋อเต้าเรื่องตื่นนอนเลยอถ้าเต้ารอมาตื่นป้าเต้าเกลี่ยแต่ทีนึงลูกนี่เชื่อตัวจงวันนี้ตัวจงตามบ่งเต้าคู่เนี่ยจีตื่นเผ่มาใจหมู่เผ่วัวลวดลีเทียเขาตัวจงวันนี้หายใจก้มเหนียวแล้วก็จีซึ่งโดนลินตาพอถูกเพมันเนี่ยหายใจมอด้านใจมอตัวบุ๋งบุ๋งนอนเอออย่าซาจะหมุนดูตรงเลยอุ้ยนอนหลับคุ้มมัวเลยอาโม่เปียกเปียกนอนต้องเกจชัวร์ต้องเชิดเดี๋ยวต้องล้มลงเกจใช้เตียงเกเป็นหมุนหมุนรอเนื้อตัวฉันนอนเจขอจังจังคือเนี่ยคือนอนคือหอปลัวหมอนอเจอวัวลนในจอมเล่ฮะเนี่ยเจียเจแต่เต้นเนี่ยเชียชูดาวดีเท่าขอจังจังชายาวัวก่อนตรงยาขอจังจังยาเรื่องตือเต้าเต้ยงเท่าเต้เตี้ยจะกู้ฉีขือโลตือยาเต้าเต้ยเต้นท่าต่อตรงเจียเจียเนี่ยคือโสโสเท่ามาโสยาจ่าคือบริจาเท่าว่าตัวอีจีแล้วเนี่ยเรามูเกี่ยมูเลยเผาหรือเท่าตรงท่าผมตรงก็เกิดเท่ามูจีท่องให้คือเรียนดาวท่าบางเวียงเท่าจะตรงหาเนาะนะปอยเจี๊ยปอยจัวดอดอหูเจี๊ยเจี๊ยชาเจี๊ยปอยเจี๊ยดุนเจี๊ยสิอ๋อเจ๊จีละมูเจ๊ป้อยเจ๊ป้อยจัวเจ๊จีมวนตรงเสาโตเลยเสาโตเต็นยากี่เจ๊กี่จัวไต่ไต่ซึ่งแต่น้อเจ๊ยตรงท่าทมจีโตจัวท่าเวียงเนอร์มูน้อเป๋มาเลยมูตัวลุงจัวแล้วมูจอมบ้านปูมูจอมบ้านปูไหนยังมงยอเจ๊มาเลยห้องทอเปล่าเนอร์จอมบ้านปูไหนเจ๊มาเลยห้องมูจอมเป๋ท่าเวียงเลยเจ๊ป้อยจัวเขาเชื่อจริงสิลูกเจนอว่าของว่าลงติ้งก้าเชื่อเสียพ่ออยู่ใจมาอยากจะกันตามเป้าลีเทียเป็นเราจังเกอร์เลยเนาะเชื่อเขียนพ่อที่เจเขียนจังเกอร์เขาเลยนะโอเคเนาะมูต้องไปพูนสวรรค์เจเจอเดลี่อีปัวเต๋อลาเทลี่ต้องเดี๋ยวจะมาแจกเข็มมือข้างหันตรงยาจวดเสียซื้อเดี๋ยวเนาะหันตรงยาด้วยรู้ใจน้อยอ่ะปล้องปีลาเจอเลยถ้ารู้เชื่อปล้องปีลาเนาะเจเลยยูเล่เขาจิตเต้าไหลเลยเหรอไหลเลยเหรอลูกเชี่ยวเออลูกน้าเราเจอไหลมือหัวถมเรื่องปีจังเจอจู่เลยแต่นอเจอเรามุดโต๊ะรองบ้านปูดีเลียนอ้อต้นด่าเจอตายยังต้องพอต่อบ้านปูนั่นชุ่มเต้เต้เจอหน้ามาสอสอกันก็เต้เนี่ยไม่เกาะได้เกาะหานนนงเจเดี๋ยวเรามาสอนเดี๋ยวโตหน่อยมันจะเสียเสียเสียวจีจงอย่าไปได้เจอ
ตัวเจ้าชัดเถื่อนเนื้อดาตัวตายเนื้อผอเองห้องมาลีจังก้าละเตี้ยเนื้อโตน้ำมาหลานจ้วเสียสอนบุรีตื้อเลยอาจารย์เนี่ยพุ่มวนลื่นบุรีเต๋อเลยเชื่อตัวมุชาเรียนจันปัสเซ่เดี๋ยวน้องมัวมัวเชื่อลุงเมย์เขียทนนั่งเลยจิ้มว่ากำมอเลยเจ้แล้วเขียยืนเชื่อยืนจู่เลยเป็นสังเกตุเจ้าเจ้าลีจาละมัวเออเจ้าเจ้ามัวสิหลอดตัวยาเนี่ยตันทอลีเทียบอลเลี้ยวเต็นโตเป็นโถดิบอลติดเต็นตรงถี่มัดกังท่าติดหลอดตามัดเต็นท่ามาเจออย่างบอลลวดจอดเจนตาละกุ้งมัวเลยยอมบันปูเนเจ้าก็ที่นี่จะเนาะทอหัวนะมาเขียบโป้เป็ดเต้นดัดเต้ล้อเจ้าจงอยู่ล้อเป็ดชาหนองให้ล้อเนี่ยลูกหัวบักปูเนาะมวยเทียนเนาะหัวเป็ดหัวปากกาเต๋อตุ้มเนาะทอหัวเนาะล้อมวยที่ชีหัวเจ้าจงชับเลยตัวเป็ดลูกหัวเต้เล่าจัวหัวเนาะเต๋อเป็ดตอนเต้หัวเต๋อลูกหัวข้าพเนียนเจ้ามองเลยเนาะทอหัวน้อยเจ้าก็ที่นี่จะมุ่งมัวเนาะเป็ดหัวเต้จัวเนาะจงชับเลยลินตาป้าหน้าเจ้ามุ่งจ้องอยู่ชิ้นดอกหล่อชุนตาเลยอ่ะมองลีมองปลอกุ้งมัวเถอะเดี๋ยวนี้รอเนี่ยโตซาด่าท่าทองท่าเวียงละน้อเจ้ลูกรอเตี้ยมั่วมองเลยจุ่มมัวปลอกเนาะเชียวลินตาขอบเป็นชาหนองแห่ละมาวันเดียวมั่วปลอกเชียวน้ำมันเยอะเจ้าลูกรอชับเปล่าลีด่าน้อเจ้มองกามมองกามปลอกกาพุทธเดาปุ้ยชี้เชียวดอกมองลินตาเนาะชี้เชียวเราเปล่าลูกหลงบ้านปูหนอเออลูกหลงบ้านปูหนอมูส่วนสีหนอตัวเป๋เจมูตัวโป๋เป๋ลูกหลงท่าเบียงโอ้ยปล่อยเนาะส่วนตัวเป๋ท่าเบียงตลาดท่าเบียงเออหนอนะเป๋นอชิปอดตรงปอหาเลยเป๋นอยอคือหันถั่วดาจอเจจิปอต้องปอหาล่ะถ้าเวียงตรงนี้เนาะสอนี่กูจวนเนาะเดี๋ยวถ้าทงถ้าเวียงนะใช่ไหมตรงนี้เนาะเนอะไม่รออยู่อ่ะกูจ่ออยู่เฉยอ๋อแล้วกูดิใกล้ใกล้ใกล้จะเป๊ะเจไม่รออยู่ไอ้จ่าเจแล้วกูดิ่งก็อยากจีนยอกเออตัวเป็ดใช่ไหมจีมันเจมัวก็ต้อนจูเจจะหาจีจีนยอเลยดีเจ้าเลยดีจีนยอได้อยู่เลยอยู่แล้วน้อจีมัวเตนอเจยงเลยหาจีก้าเทียแต่ฉันน้อเป็ดเราชอบตัวโป้เป๋อถ้าทองถ้าเบียงเนอเพียตอนนี้เนี่ยที่เราใส่เบื่อเนี่ยเนี่ยไอเทียเนี่ยเฉยๆว่าจ๋อซาซาเป๋ลอจะเป๋ลอทอดเป๋นอเป๋ลอยู่ไอ้คนเจ๋อเท่าไอ้เขาปวดซอเท่าอยู่เด้เท่าไอ้เพื่อจะเป๋มันจะโป๋เป๋นได้ยากโป๋เป๋อเขาที่ตรงนั้นหมอนั่งสูจะเป๋นั่งสูจะเที่ยวหัวมัวเด้หรือมัวปวดซอเต้านอเท่าถ้าถงถ้าเวียงเจนอเสียกูมัวอีเทียมองกูย่อเท่าใช่ไหมยองลีเลยย่อต้นดูย่อเลยย่อโตช้าท่าเบียงเนาะมูน้อตัวเป๋พุ่นสวรรค์เจอชีชีเหอเด่นเดินลงเท่าเที่ยวจ่อนี่เจอเจลี่อาชาเจ้าอีเจ้ากิโลเมตรเท่าเจอเคลี่อีสมงเต๋อเลยอ๋อสมงเต๋อเที่ยวจ่อเพราะเป็นเดียวเกยกูกาจะไปหล่อโป้ดาวหล่อเราสูเทลีมั่วได้หรอพวกข้าไปหล่อจะไปหล่อปนดาหล่อนอเป๋จะไปอันเย่ต่อยุงเย่ต่อยุงเย่ต่อยุงตัวพวกเป๋สันหลวงแล้วลูกนอเป๋นะหมดเลยยังด้วยต้องเก็บชัวต้องเสด็จใช้ใช้เที่ยวเสด็จเราใช้เราใจเราหย่อมเที่ยว
nu nọ chế ông nu nọ chế niệm hoa mua mua giá ông đâu chỉ tao lo còn na chỉ nhau ấy còn rửa tê ô chỗ nó có bỏ khá chế niệm mua mua giá ông chế chỉ cho bỏ một đế hằng một họ thứ mua chơi nó sụp cho phép mà lên nó sụp bỏ phép tê bỏ phép à bé phải nó sủ đó nó sủ mà lại cho mỏ sủ để cho bé cho nó no to kế nữa mà nếu qua anh cho là cơ thiết là hơi anh cho bé cơ đi thiết vậy thế tuổi vậy tôi cái để bé nó to kế chúa là một chế cho sơ vại à cái thế chúa nó sổ thông hả lời bố trần chai mày nắng gửi khó ngay hiểu ngay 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 hầu lời á chi chả một tờ chế chế ngay tôi nửa nền tính chế chả là hà hò chư chả xí lô hỏi chỉ do cái nào mà tèo cũng chỉ không giải thế do hả chỗ một tờ đi chứ lo lo chế, ta xin nó phép cho tao bỏ phép cá sả luồng rồi, ta xin nó nè, cá sẽ sẽ qua rồi rồi liệu rồi, chế nó, có sẽ gì chứ, chẳng đúng gì, cố cá ở phép lo chế phép lo đã lo nữa, nhìn gì bỏ đã, thà thông thà viếng gì lo cho, bỏ cá sả luồng nó chế phép giờ lo cho tao nè, nó chế phép họ bỏi luôn bây giờ, chế chế phép lo nó sủ cho đỡ nhở, chế anh đâu kế nó. Cho mỏ chế lợn thì nâng tàu bó cơn cầu đi tu đây hậu nát hậu lo hết xế đi chả hoa là chư hả nó cho là thua gọi là chua cho bó tư hàng găm cho bác xe hết bố cho à hậu nó vào đây à hậu cũng nát vào đây chứ nà nhau chế đó nhau mất thâu kia là tu mất thâu cho lì là nó hiểu ít đề trả lại chữ đều bé thâu nè cho mỏ cho nó nó cho mỏ chê nó mỏ cho vậy đi hết cho mùa cho người ta tự lấy cho xu ra và nó nó lấy cho đang gọi nó tu lấy ta có lọ nhỏ cơ nhỏ nó cho nó có lì la nó nó xu to kế và cho mỏ sợ đời lên thì cho bé cho nó có bé tao kể cho món nó mà nó mà chú sáng thia mua nung kỳ chập lời nó mò hiện cái dùng ý dạng cầu tới khi mà ra cho mò lên thì tới dù mà như vậy khó mua kỳ thia mua tiền mua gì chập lời đi bé kể chạy mong kể chuyện hài lời tôi sửa dù mua hoa mua sửa lời ra thống ba tao chỉ nghe tao nhận ba nhận bỏ mỏ lấy nhận kho rau chỉ hay cả nhau cái nhau ở nhau thôi dạ dạ tựa chùa có thì cho muốn cho mỏ nó tới tao kể đời nó chỉ chờ anh chị ở bên chị kể thì liền muốn cho được bỏ bể cho sạt luôn bỏ bể cho sạt luôn ơ nó chỉ là cái cho xí ý là nãy chơi chỉ ta nè, giờ tôi à? Ha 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 giờ lo mong câu mùa mùa dễ gì trong chết chết to mỏ sùn đi ó chỉ mùa chết giờ dùng ba tàu chiều thế li tàu muốn no tàu ta la hay ba chỉ tàu chiến chơi ở chỉ mùa đi nữa
摩托辣椒。哦，都那这样，太都摩，都搞呀，买那个都。哦，都那这个摩也认真的，哦，那爱真的真的不哦。啊，该天气呢多一多呀，加真的很的。说错，昨天我都没用的，昨天的很的，昨有的是。这弄起大了，别么拖着弄搞那个，里脚里拉的。这里全部好住的呢，别乱打了这。说说，这对那个改了这，也好住的这容易弄起家里了，你莫好住些去了。我托里拉都能弄起，别莫里弄。我找着那叫盖叫毛树呢，黑海爹大是那别了弄毛的宝贝，卡山龙哎，哎，我也养着那叫卡头山天，那着叫你叫几岁的？叫老李啦，我好高兴的，叫着八仙个。这这别木，我那别弄那老别了，咋都能见得见？你们就找到些的是啥呀？我托包那些你那到八仙个，我等下包二老个。那忙着干些水果，搞些个，别老有个早天有的好天，去错了呢。这也是哦。没土啊，那忙还有呀？我怎么能有啊？哦，那忙哎，这风好叫哎，天落起来去。那么哎哟，我都那么老闹人的。我看到谁呢？就故意跟我说谁呢？我干呀都，干得，个本叫个准备哪呀？个老啊，叫啥？这都不用贴，这个都都给，这都带着别，都给，不用客气。那么喽。别接了，那树呢？都给那这边有木呢？多多喷洒完就出地贴，渐渐渐渐渐的，那木都被洒乱，这毛哩地龙打裂都不多，上街出地贴呢？到这边木在接了，因为接到阿蒙岛被蒙被蒙的了。这啊，别了那树呢？给那哎用雪贴，我找到那叫你这地雪的，不是好是错肉呗。một số họ tự là muốn chọn chọn trong sự đời tao sẽ ok nó bé một con là khi nhà bé đi lông lộc cá lồng chế lại bé mà đi xin gì đùa tao lúc sợ chia nữa nhà ấy cũng đi tao ở bò đi bò mỏ thế ở thuyền đi bò cho lồng trâu nhà ấy tù mi ở tù mi nhỏ với nhau trong đời bé giờ thế thì một số sẽ nhớ bỏ nhau chế thế và thế chỉ xe thì một số nhà nhớ nhau chế chữ mà đi cho mù trong giờ tù mi nhỏ này tao no thế别个那闹这爹了，闹起大哩咯，领导啊！这因为我撞到了石头坑啊，因为就那个大木哩，俺们说叫那姐姐，这半年没尿了，因为都倒更高哩呢。那么叫他拖辣椒，可能他操吃的他老实，这边闹起操好多哩天，都只闹打一包毛。
จะเป้มุจนสีเทียมุนอตเป๋เรากู้เฉยเฉยยอกคอเทียเด็กก็ลีน่าเยอะมุจเจเด็กเฉยเทียอยู่ตะการมัวเจ้าเนี่ยหมอเจ้าเนี่ยก็ใกล้จะหลอนดีเจียจะเป้ยเฉยเฉยมุดวดเทียว่าช้าตู้ว่าจบแล้วเทียดีนต้องน่าสุดใจไปพอเช้าน่าเจี๊ยช้าเด้อเชียร์ยมบลอยมองเล็กตือละมูลอยยังอย่าจู่ละช่อขันน้อยลินดายังเล็กตือหาเตรียมบ้าเชียร์เตรียมน้อตาล่าหัวฮันน่ะเจ็บละเที่ยวจีนน้อเสียหัวยามัวเจ้ามัวหมอไอ้เตนังเตจ่าช้าเดินดีเตเจี๊ยเตี่ยวยังบ้านบ้าเชียร์หัวเตี๋ยวละน้อต้นน้อเขาเป๋ยหลอปนแต่ยอหลอเขาจะเป๋ยเจี๊ยเชียนจงจะเป๋ยหลอจะรู้เจี๊ยเนาะเป๋ยไม่หลอเนาะจะเที่ยหลอจังด่วนเนาะจะเที่ยจะเช่นเนาะจะจะใช้หมดลิตรหลออู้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 หลอเนาะตอนเดือดรู้เจี๊ยเนาะจะเที่ยเนาะจะใช้เดินมาเนาะมาเที่ยกระปงเดียวโลเที่ยบล้องโลดีหมอโลเปิ้ลลูลีเนาะซึ่งแต่เจี๊ยเชียวเนี่ยเชียวจ้ามูมูหลอหลอเจี๊ยอ่ะกูมองดอกหอยเชนนอเทตัดสินยอดเด็ดตัวฮะอ่ะยอดเดียวยอดเยอะที่จ่าจะเป็นเราหน่อหมอตอนเด็ดนอเตี้ยเทจะเป็นอย่างมูส่วนสีจะเป็นเฉยเทียมูลอยเนี่ยจะช่วยได้หังนะมูโลช่วยเต้าเด็ดจีเอาเต้าเด็ดเชมูเวียนจันเนอะลูนอนะตัดสินยอดก่ออ้อมุดต่อเลยเชื่อเลยลูกน้องที่หลอนเจนเนี่ยน้องเที่ยเป็นหมุดทบเลยเจ้าลูกน้องจะจู่เต่าหลอนน้องสู่เจนเนี่ยน้องท่านนะน้องสู่เจ้าเที่ยอย่างน้องนะเป็นน้องเตี๋ยเจ้าเจ้าเลยเขาหลอนน้องเที่ยลูกเจนนะเจ้าลูกเจ้าชอว่าเสียดายยังเจ้าเสียนจงหลอนต่อหลอนน้องสู่ตัวเนี่ยน้องเสียนะเสียดายหลอนน้องสู่เลยให้ที่เตี้ยนะหลอนที่ป้าจะใช้ปลาเลยยังจู่เต่าอู๋หลอนน้องเนี่ยน้องตีชินท่าหมดเออหมดจีลมโตโตนายอมอะไรเขาหมดจะจ่อเดียเลยจ่อคนเนี่ยไม่หยอกคู่ต่อต่อไปเสียดายเชียน่าสุดเดียจะไปลงเจ๋อเลยไปมาเลยชิ้นจีด้วยเนอ